안녕하세요. 수빈이 엄마입니다. 오늘은 성게 수제비와 성게 비빔밥을 먹으러 갈 건데요. 저와 함께 가보실까요? 출발! 아니 종이 그쪽 얘 바람스러 가잖아요. 그거 하나로 해서 날치알도 들어있어서 근데 삼촌 전사 때 와요? 조심해서 하세요. 예. 만난 사람이 뭐 얼마 없었어. 일일 저기 하는 거야? 응. 일일 방송하는 거 넣는 거? 요즘 유튜브 올리냐고. 어서 오세요. 이제 시작했거든요. 이제 시작했거든요. 제일 좋아하는 거안 차고. 아유 괜찮아. 뭘로 해드릴까요? 네.
어제 뭐라고 준다는데? 우리가 마지막 갔을 때 어디냐? 고깃집. 근데 이게 어디 말로 기다려가면 물어볼 리가 없잖아. 최근 굉장히 계신데? 그래도 세상을 손에서에게 많이 신장을 내는데 영었던 말을 지금 같은 거 어려움이 많잖아요. 공부를 하는데. 근데 이제 돈 안 어제 포인트 보니까 다들 말씀하신 대로 50% 주는 거 아니라 10% 돼 있더라고요. 이번 주가 앞선인데 이번 주에 10%까지 되는 다음
자본주의 자꾸 그 국민보다 하고 있으면 그래서 그거를 바로 그냥 다음 달에 만나 차례. 자, 다 먹고 나왔습니다. 너무 시원하고 너무 깔끔했어요. 너무 맛있어서 순식간에 다 먹고 나왔습니다. 다음에 또 한 번 더 방문하겠습니다. 잘 먹었습니다. 감사합니다. 좋아요, 구독 눌러주세요. 떨어지겠다.